비싼 공청기 2대 돌려도 기침 안 멈췄던 진짜 이유. 집에 비싼 공기청정기. 파란불 켜져 있는데 애가 자꾸 기침하나요? 매장 직원들은 절대 안 알려주는 충격적인 이유가 있습니다. 시중 공기청정기 센서 99%는 1급 발암물질인 나노미세먼지 PM1.0를 아예 못 있습니다. 그냥 깨끗한 줄 알고 파란불 띄운 채로 조용히 쉬고 있는 거예요. 이게 왜 무섭냐면요. 특히 17평 남짓한 아파트나 투룸 구조에서는 주방에서 찌개 하나만 끓여도 나노미세먼지 독가스가 1분도 안 돼서 애가 자는 안방까지 꽉 차버리거든요. 눈에 안 보일 뿐이지 집안이 가스실이 된 겁니다. 요즘 건강 깊게 생각하시는 분들은 더 이상 공기청정기 불빛 안 믿습니다. 기계가 못 읽으면 내 눈으로 직접 PM1.0 수치를 팩트 체크하죠. 아직 미세먼지 측정기가 없거나 측정기에 나노미세먼지 수치가 안 된다면 건강 나빠져서 병원비 지출 전에 네이버에 나노미세먼지 측정기 검색해서 우리 집 진짜 공기 상태부터 꼭 확인해보세요.